హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఈఎల్ అప్డేట్స్. ఈ వీడియోలో ముఖ్యంగా చూసుకున్నట్లయితే ఇక్కడ భారీ వర్షాలు అయితే ఉన్నాయన్నమాట. ఇప్పుడే వెదర్ రిపోర్ట్ అయితే రావడం జరిగింది. పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. టాపిక్లోకి వెళ్ళిపోదాం. ఈ వీడియోని అయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఉత్తరాంధ్రకు తుఫాను ముప్పు. దక్షిణ థాయిలాండ్లో అల్పపీడనం 2న వాయుగుండంగా 3 నాటికి తుఫానుగా మారే అవకాశం. భారీ నుంచి అతి భారీ వర్షాలు కురవచ్చు. ఇక్కడ ఉత్తరాంధ్రలో 3 జిల్లాలు విశాఖపట్నం, విజయనగరం, శ్రీకాకుళం, అదేవిధంగా పరిసర జిల్లాలకు సంబంధించి తుఫాను ముప్పు ముంచుకొస్తుందన్నమాట. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం ఈ నెల 4 నాటికి తుఫానుగా మారి శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, ఉభయ గోదావరి, పశ్చిమ గోదావరి, తూర్పు గోదావరి జిల్లాపై కూడా పెను ప్రభావం అయితే చూపే అవకాశం ఉంది. దీంతో డిసెంబర్ 3, 4 తేదీల్లో భారీ నుంచి అతి భారీ వర్షాలు అయితే కురవడంతో పాటు గంటకు 80 నుంచి 100 కిలోమీటర్ల వేగంతో గాలులు వీయొచ్చని వాతావరణ విభాగం హెచ్చరించింది. ఇక్కడ ముఖ్యంగా చూసుకున్నట్లయితే పరిసర ప్రాంతాల్లో దక్షిణ థాయిలాండ్ పరిసర ప్రాంతాల్లో అల్పపీడనం ఏర్పడడంతో ఇది పశ్చిమ వాయువ్య దిశగా ప్రయాణించి డిసెంబర్ 2 నాటికి వాయుగుండంగా మారుతుందన్నమాట. సో ఈ విధంగా అయితే మొన్నటి వరకు రాయలసీమ జిల్లాలను ముంచెత్తిన తుఫాను ఇప్పుడు ఉత్తరాంధ్ర, అదేవిధంగా ఇక్కడ ఉభయ గోదావరి జిల్లాలను ముంచెత్తడానికి సిద్ధమవుతుంది. గతంతో పోల్చుకున్నట్లయితే గాలుల వేగం కూడా ఇక్కడ 3 రెట్లు అయితే పెరిగినాయి అనమాట. సో చాలా డేంజర్గానే ఉండొచ్చు మ్యాక్సిమం. సో ఫాలో అవుతానండి. దీనికి సంబంధించి వెదర్ రిపోర్ట్ ఎప్పటికప్పుడు ఇస్తూ ఉంటాను. ఈ వీడియోని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.